ฉันแล้ว ล้างบาตรแล้ว เตรียมตัวไปบวช พวกภิกษุใหม่ บวชนี่บ่ได้บวชให้เขามาเล่นเด้อ เบิ่งพฤติกรรมเณรใดก็บ่เป็นตากะ เฮาสิส่งกลับบ้านเด้ บ่ได้เอาเด้ เอามานอนอยู่นอนกินขี้คร้าน บ่ทำข้อวัตร บ่บิณฑบาต แล้วก็อ้างหาเหตุผลขี้ตั๋ว ทำท่าปวดท้องหนึ่ง ทำท่าว่าเจ็บขาแน่ ตั้งแต่ขี้คร้าน ให้โอกาสมาเป็นมานานแล้วนะ ถ้าบ่เป็น ถ้าฝึกหัดอยู่นี่บ่ได้ก็กลับบ้านนะ เพราะเฮาเอาคนมาฝึกนะ ถ้าบ่ยอมให้ฝึกนะ ก้าวร้าวรังแกหมู่นี่ก็ให้เอากลับ ก้าวร้าวรังแกหมู่ ข่มหมู่ บ่ได้ให้อยู่เด้ ก็เมื่อ 5 เดือน 6 เดือนเข้าไปแล้ว บ่อาจสามารถฝึกได้ ก็กลับไปอยู่ที่เดิม นี่ล่ะ ยังว่าเป็นสถานที่ฝึกตน ฝึกคนให้เป็นพระ ฝึกคนให้ละ ให้เสียสละ ฝึกคนให้มีเมตตา ให้ฮักกัน ให้ซ่อยเหลือกัน บ่ให้อิจฉาริษยากัน ฝึกคนให้วางจิตเป็นกลาง บ่แม่นเอามานอนอยู่นอนกินขี้คร้าน ให้หมู่หาให้กิน บ่แม่นเด้อ ยิ่งเป็นเณรนี่ยิ่งต้องรับใช้พระด้วยซ้ำไป จั่งสิผ่าน อันนี้ให้พระรับใช้ บ่แม่น บ่ถืกนะ ทำท่านั่นทำท่านี่ มันบ่เป็นดูปานนั้นดอก อันทำท่าปวดหัว ปวดขา บ่ทำวัตรจั่งซี้ โอ้ย มันบ่แม่นธรรมดาเด้อ เป็นเณร เฮาก็เคยเป็นเณรมาพอแฮงเนาะ พระบักหลายนั่น แต่กี้หักดอกไม้ เก็บดอกไม้ เวลาวันพระมานี่ เก็บดอกไม้ให้ทุกองค์ดี องค์ใดบ่ทันมี เฮาเป็นผู้แล่นเก็บดอกไม้ให้ ให้เพิ่นบูชาพระเพิ่นนั่นแหละ บ่ได้ละหลวมแบบนี้เด้ แต่กี้ก็ดี บ่ว่า แต่กี้เขาเจ้ายังปฏิบัติพอเสมอกันอยู่เด้ บ่ว่าสิบ่เลือกมาธรรมยุตหรือมหานิกาย นั่นแหละ พระมีเท่าใด 10 อยู่บ้านนั่น แต่อยู่บ้านเจ้าของเอง คำร้อยแก้วที่พระบวช 90 องค์มั่ง 80 องค์มั่ง แต่ละพรรษาหลวงปู่อยู่ เณรอีกก็พอแฮง 20 30 บัดนี้แบ่งเณรอุปัฏฐากพระ ผู้นี้เอาเท่าใดองค์ ผู้นี้เจ็ดองค์ ผู้นี้แปดองค์ ผู้นี้ 10 องค์ก็มีเด้ ผู้ใดขยันนั่นทั้งถืกใช้ดุ ธรรมดาบ่ เก็บดอกไม้ให้แต่ละองค์แต่ละองค์ เก็บมาหลายๆ แล้วแบ่งใส่จานให้เพิ่น เพิ่นบูชาของเพิ่น แต่เณรอยู่นี่ขี้คร้าน บ่ได้เด้ คร้านก็เมืออยู่เฮือนโลด บ่แม่นว่าเฮาบ่เบิ่ง เฮาก็เบิ่งอยู่พฤติกรรม ยังว่าเป็นสถานที่ฝึกตัวเอง พ่อแม่ผู้เอามาฝากไว้ก็หวังว่าลูกสิเปลี่ยนพฤติกรรมใหม่นั่นแหละ ก็หวังว่าสิมีใจอดทน มีใจเพียร มีใจพยายาม ลดมานะทิฐิ อยู่กับพ่อกับแม่มันเอาแต่ใจ สิมาอยู่นี่ให้เอาแต่ใจคือเก่าบ่ได้เด้ แล้วว่าบอกไว้ก่อน ถ้าเฮาเบิ่งแล้ว บ่อาจสามารถสิฝึกได้ต่อไป ผู้เป็นพ่อเป็นแม่ฟังไว้เด้อ ปู่ย่าตายายก็ตาม เมื่อถูกส่งกลับก็ให้มารับเอา มารับเอาเด้อ บ่ได้เลี้ยงคนขี้คร้าน บ่เอา บ่เลี้ยง จั่งซั้นล่ะ นี่บอกไว้ เฮาเฮ็ดให้เบิดทุกอย่างแหละ บ่ว่าสิส่งเรียนหนังสือ เจ็บไข้ได้ป่วยก็ดูแลเป็นอย่างดี หม่องใดสะดวกสุดเป็นคลินิก หรือโรงพยาบาล ผู้อำนวยการโรงพยาบาลเมืองอำนาจก็รัฐ เพิ่นก็ให้ความดูแลเป็นพิเศษพร้อมเด้ ว่าสิเป็นโรงเรียนใดก็ซ่าง เขาเจ้าให้ความดูแลเป็นพิเศษเหมือนกัน บ่ต้องไปโรงเรียนก็ได้ แต่ว่าให้อ่านหนังสือ ให้ส่งการบ้าน หรือกิจกรรมต่างๆ ส่งไปตามนั้น มันเฮ็ดนำดีปานนี้แล้วยังบ่รู้จักอยู่ ก็เอาคืนเมือเฮ็ดเอาเอง นั่นแหละ เวลาทำวัตรจั่งซี้ พวกหนึ่งทำวัตรอยู่นี่ เสียงเวกวากเวกวากนั่นน่ะ อย่าให้เห็นสามเทื่อก็ยังว่าอยู่ แต่เห็นดูเข้าดู นั่นก็คือต้องไป บ่เอา นั่นแหละ สาทำวัตร ส่ำนี้มันก็เลย แต่เฮาน่ะทั้งเช้าทั้งเย็นเด้ ในเฮาทำเฉพาะอันยามมื้อแลงหนึ่ง เพราะว่าตอนเช้าน่ะ บางองค์ก็ เพิ่นก็ภาวนายาว ภาวนาจนบิณฑบาตก็มี เลยบ่เป็นที่สะดวก ตี 3 เด้อ ตะกี้ ตอนเช้าก็ทำวัตรตี 3 ตอนแลงก็ทำวัตร ตะกี้เฮา ของเฮาเฮ็ดน่ะ มัน 6 โมงครึ่งพุ้นละ นั่นแหละ จื่อไว้ มันบ่แม่นหม่องสิมาเล่นนั่นนะ เวลาเล่นก็เล่นอยู่เด้ล่ะ ก็ปล่อยอยู่ บ่ได้เข้มข้นปานนั้น บ่ได้เข้มข้นดอก แต่ว่าถ้ามันเลยเถิดก็คือบ่เอาแล้ว ก้าวร้าว บ่ฟังครูอาจารย์นะ บ่ฟังครูบาอาจารย์ ขี้คร้าน เล่ห์เหลี่ยม บังคับรังแกข่มเหงหมู่ มักหยอกหมู่นะ สิถูกคัดออก พวกนี้ เอาคืนเมือไปอยู่เฮือนนั่นแหละ จั่งซั้น ที่เฮาบวชเข้ามาเนี่ย เฮามาฝึกตัวเอง มาดัดตนตัวเอง เสียสละความเห็นแก่ตัว เสียสละในการฆ่า การลัก การทำตามอำเภอใจ เสียสละ คือบ่ขี้ตั๋วโกหกหลอกลวง แล้วก็บ่ ให้ห่างออกจากเครื่องดองของมึนเมา นั่นแหละ ให้ห่างออก หรือว่าขาดออกเลย จั่งซี้ ยิ่งยาเสพติดซุมื้อนี้ โอ้ย จั่งซั้นแหล้ว ยาเสพติดทั้งหลาย นี่แหละ ถึงว่าเป็นหยังเฮาคืออยากให้เอาเณรมาฝึก ถ้ามันผ่านช่วงวัยรุ่น ช่วงใดช่วงหนึ่งไป จั่งซี้ มันก็พอสิเข้าใจโลกหลายๆ อย่าง หรือบางคนก็บวชไปเลย นั่นแหละ หลายอย่างอยู่ดอก จึงบอกพฤติกรรมว่าผู้ใดสิ บ่ว่าบวชพระบวชเณรก็ต่างเด้อ ถ้าเบิ่งพฤติกรรมรังแกหมู่ เจ้าเล่ห์มารยา บ่เป็นไปตามจริง จั่งซี้ เฮาก็ให้ไป บังคับข่มเหงหมู่ ใส่หมู่ นั่นแหละ เณรก็คือกัน พระก็คือกัน ยังว่าเฮามาสละตนเอง สละความเห็นแก่ตัว เฮามาสร้างประโยชน์โลก สร้างประโยชน์ทั้งมนุษย์และอมนุษย์ อันใดที่มันเป็นประโยชน์แก่สาธารณชน บุคคลทั้งหลายได้ สัตว์ทั้งหลายได้ เฮ็ดไปเลย โดยนี้ต่างหาก คือสิ่งที่เฮาเฮ็ด แล้วก็จุดหมายสูงสุดของเฮาก็คือพระนิพพาน มีพระนิพพานเท่านั้น ถ้าบ่สละตัวเองออกมา มันบ่ถึงพระนิพพานดอก ฉะนั้นเราก็ต้องเริ่มสละไปแต่เริ่มต้นแรก แต่ศีลห้า บ่ปล้น บ่จี้ บ่ฆ่า บ่ลัก บ่กระทำตามอำเภอใจตัวเองนะ คำว่ากาเมนี่มันบ่แม่นแต่สิประพฤติผิดในกามเรื่องผู้หญิงผู้ชายเด้ บังคับความยินดีพอใจในรูปในรสในกลิ่นในเสียง ที่มันมีฝังไว้ไปในสันดานเฮาเองพี้เด้ แล้วก็บ่ให้ขี้ตั๋ว เจ้าเล่ห์มารยา โกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์พร้อม นี่สละตัวนี้ แล้วก็ที่สำคัญก็คือให้เป็นคนมีสติบริบูรณ์ ก็คืออย่าไปกินเหล้าเมายา สุราเมรยมัชฌปมาทัฏฐานา เครื่องดองของมึนเมาทุกชนิดที่ทำให้เกิดการเสียสติ นั่น นี่เด้หม่องสำคัญอันหนึ่ง ถ้าบ่มีสติแล้วก็เสียเบิดนั่นแหละ เสียเบิดทั้งห้า ทั้งสี่ข้อต่อกันก็เสียทั้งเบิด ซึ่งบอกว่าเอามาฝึก ถ้าฝึกบ่ได้เฮาก็ส่งกลับละ พอ